దేవునికి మహిమ. దేవుని వాక్యం తెలియజేసినట్లుగా క్రీస్తు మహిమైశ్వర్యం చెప్పున మీ ప్రతి అవసరాన్ని తీర్చుదని దేవుని లేఖనము దైవజనులు డేవిడ్ రాయ్ గారి ద్వారా దేవుడు నెరవేర్చారు. మరి నాతోట మండలం ఉన్నటువంటి పేద సేవకులకు కనీసం 20 మందికి మరి సహకరించాలని కోరినప్పుడు వారి చేతుల మీదుగా మరి ఈ కార్యక్రమం, ఈ చిన్న కార్యక్రమం జరగడానికి ప్రభు ఎంతో సహాయం చేశారు. అయ్యగారిని ప్రేమించి మా మండలంలో పేద సేవకులు విస్తారంగా ఉన్నారు కాబట్టి వారి ఎడల మరి వారు ఎప్పుడు కూడా ఆలోచన చేయాలని కోరుతున్నాము. అయ్యగారి ప్రత్యేక వందనాలు. నాతోట మండలం మరి ఫెలోషిప్ తరపున ప్రత్యేక వందనాలు. దైవ సేవకులు అందరూ కూడా సుమారు 19 మంది వచ్చారు, ఇంకొకరు మార్గ మధ్యలో ఉన్నారు. ఏదేమైనా అయ్యగారు మీరు చేసినటువంటి ఉపకారములకు మరి మేము ప్రార్థన చేయగలం, అందుకంటే ఏం చేయలేం. డేవిడ్ రాయ్ మినిస్ట్రీని, వారి యొక్క సంఘాలను, వారి చేతిలో ఉన్నటువంటి మాలాంటి మరి వారు కట్టినటువంటి సంఘాలు, వారు నిర్మించిన సంఘాలన్నీ కూడా నిత్యము వర్ధిల్లాలని మేము ప్రార్థన చేస్తామండి. అందుని బట్టి మరొకసారి అమ్మగారికి, మీకు, బాబు, అలాగే మరి కుమార్తె శైలికి అందరికీ కూడా ప్రభుపేట వందనాలు తెలియజేస్తున్నాను. మీ సంఘ సభ్యులు, అంగనంపూడిలో ఉన్నటువంటి సంఘ సభ్యులందరికీ కూడా ప్రభుపేట వందనాలు తెలియజేస్తూ ముగిస్తున్నామండి. చాలా థ్యాంక్స్ అండి అయ్య గారు. మన తిమోతి గారు పక్కన వారు కూడా ఒక మాట తెలియవలసింది. అయ్యగారికి యేసుక్రీస్తు వందనాలు. మరి మా ఒక నాతవరం మండలంలో మమ్మ పేద సేవకులను గుర్తించి మరి డేవిడ్ రాయ్ గారు చాలా మాకు సహాయం చేశారు. మరి ఎందుకంటే ఈ ఒక కరోనా వైరస్ సందర్భంలో మరి అయ్యగారు మా అవసరతలు పేద సేవకుల అవసరతలను గుర్తించినట్టు అయ్యగారికి ప్రభు ప్రేట హృదయపూర్వకమైన వందనాలు. మరి ఎందుకంటే ఇంకా అనేక కార్యక్రమాలకి ఇంకా అయ్యగారు ముందుకి ఈ నాతవరం మండలాన్ని, ఈ సాగర్ డిస్ట్రిక్ట్ని బాగా ముందుకు నడిపించి మమ్మల్ని ముందుకు నడిపించాలని ఆశపడుతూ ప్రభు పేట ప్రార్థన చేస్తున్నాం. దేవుడు దీవించినగా.